أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقالوا كونوا هودا أو نصارى تهتدوا قل بل ملة إبراهيم حنيفا وما كان من المشركين. قولوا آمنا بالله وما أنزل إلينا وما أنزل إلى إبراهيم وإسماعيل وما أنزل إلى إبراهيم وإسماعيل وإسحاق ويعقوب والأسباط وما أوتي موسى وعيسى وما أوتي النبيون من ربهم لا نفرق بين أحد منهم ونحن له مسلمون. فإن آمنوا بمثل ما آمنتم به فقد اهتدوا وإن تولوا فإنما هم في شقاق فسيكفيكهم الله وهو السميع العليم. صبغة الله ومن أحسن من الله صبغة ونحن له عابدون. قل أتحاجوننا في الله وهو ربنا وربكم ولنا أعمالنا ولكم أعمالكم ولنا أعمالنا ولكم أعمالكم ونحن له مخلصون. أم تقولون إن إبراهيم وإسماعيل وإسحاق ويعقوب والأسباط كانوا هودا أو نصارى قل أأنتم أعلم أم الله ومن أظلم ممن كتم شهادة عنده من الله وما الله بغافل عما تعملون. تلك أمة قد خلت لها ما كسبت ولكم ما كسبتم ولا تسألون عما كانوا يعملون. صدق الله العظيم. ދެން މި ދަންނަވާލަނީ އިސްވެދިޔަ އާޔަތްތަކުގެ ދިވެހި ތަރުޖަމާ. އަދި އެމީހުން ބުންޏޭ، ކަލޭމެން ޔަހޫދީންނަށް ނުވަތަ ނަޞާރާންނަށް ވެގަންނާށޭ. އޭރުން ކަލޭމެންނަށްވެސް ތެދުމަގު ލިބިދާނެ. ކަލޭގެފާނު ވިދާޅުވާށޭ، އަދި ކިއެއް ހެއްޔޭ؟ އަހަރެމެން ތަބާވާނީ އިބްރާހީމްގެފާނުގެ މިއްލަތަށޭ. އެހެނިހެން ބާޠިލް ދީންތަކުން އެއްފަރާތްވެ، އެއްކައުވަންތަ ކަލާނގެ ޚާލިޞްވެގެންވާ ޙާލުގައި. އަދި އެކަލޭގެފާނު ޝިރުކު ކުރި މީހުންގެ ތެރެއިން ނުވޭ. ކަލޭމެން ޖަވާބުގައި ބުނާށޭ، އަހަރެމެން ﷲ އަށް އީމާންވެ، އަހަރެމެންގެ މައްޗަށް ބާވާލެއްވުނު ތަކެއްޗަށާ، އިބްރާހީމްގެފާނަށާ، އިސްމާޢީލްގެފާނަށާ، ޔަޢުޤޫބުގެފާނު އަދި އެކަލޭފާނު ދަރިފަސްކޮޅުން ވަޑައިގެންނެވި ގިނަގުނަ ނަބީންނަށް ބާވާލެއްވުނު ތަކެއްޗަށާ، މޫސާގެފާނަށާ، ޢީސާގެފާނަށް ދެއްވުނު ތަކެއްޗަށާ، އަދި އެންމެހާ ނަބީންނަށް އެބޭކަލުންގެ ވެރިފަރާތުން ދެއްވިފައިވާ ތަކެއްޗަށްވެސް އެބޭކަލުންގެ މެދުގަ ފަރަގު ކުރުމެއް ނެތި މިތިބީ އީމާންވެ ކަށަވަރުކޮށްގެންނޭ. އެބައިމީހުން ވެސް ތިޔަބައިމީހުން އީމާންވެގެން ތިޔަ ތިބި ފަދައިން އީމާން ވީ ނަމަ، ޔަގީނުން ވެސް އެމީހުންނަށް ތެދުމަގު ލިބިއްޖެކަން ގައިމޭ. އެކަމަކު، އެމީހުން މޫނު އަނބުރާލައިފި ނަމަ ދަންނާށޭ، ކަނޑައެޅިގެން އެމީހުން އެވަނީ ވަރުގަދަ ބައިބައިވުމެއްގެ ތެރޭގައޭ. ފަހެ، އެމީހުންގެ ނުބައިކަމުން މާތް ﷲ ކަލޭގެފާނު ސަލާމަތްކުރައްވާ ފުއްދަވާ ދެއްވާނެ. އަދި އެއީ އައްސަވާ ދެނެވޮޑިގަންނަވާ ކަލާނގެ. ﷲ ގެ ދީނަށް ތަބާވެ ލާމެހޭށޭ. ދީނުގެ ކުލަވަރުގެ ގޮތުން ﷲ އަށްވުރެ ރަނގަޅުވާނީ ކާކު ހެއްޔޭ؟ އަދި އަހަރެމެން މިތިބީ ހަމައެކަނި އެކަލާނގެ އަޅުކަން ކުރާ މީހުންގެ ގޮތުގައޭ. ކަލޭގެފާނު ވިދާޅުވާށޭ، އަޅެ، ﷲ އާ މެދު ތިޔަބައިމީހުން އަހަރެމެންނާ ތިޔަ އަރާރުންވެ ޖަދަލު ކުރަނީ ހެއްޔޭ؟ އެއީ އަހަރެމެންގެ ވެސް ވެރި ފަރާތެއް، އަދި ކަލޭމެންގެ ވެސް ވެރި ފަރާތެއް. އަހަރެމެންނަށް އޮތީ އަހަރެމެން ކުރި ޢަމަލެކޭ. ހަމަ ކަލޭމެންނަށް ވެސް ހުރީ ކަލޭމެން ކުރި ޢަމަލެކޭ. މިކަމުގަ ފަރަގެއް ނެތްއިރު، ތިޔައީ ކޮންފަދަޔަކުން އަރާރުމެވޭނެ ކަމެއް ހެއްޔޭ؟ އޭގެ އިތުރުން އަހަރުމެން އިޚްލާޞްތެރިވެގެން މިތިބީ ހަމައެކަނި އެކަލާނގެއަށޭ. ނޫނީ ކަލޭމެން ތިޔަ ބުނަނީ ހަމަ ކަށަވަރުން އިބްރާހީމްގެފާނާ، އިސްމާޢީލްގެފާނާ، އިސްޙާޤްގެފާނާ، ޔަޢުޤޫބްގެފާނާ، އަދި އެކަލޭގެފާނު ދަރިފަސްކޮޅުން ވަޑައިގެންނެވި ނަބީންނަކީ ޔަހޫދީން ނުވަތަ ނަޞާރާއިން ކަމަށް ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، ބަލަގަ ބޮޑަށް އެނގެނީ ތިޔަބައިމީހުންނަށް ހެއްޔޭ؟ ނުވަތަ ﷲ އަށް ހެއްޔޭ؟ ﷲ ގެ ޙަޟްރަތުން އެމީހަކަށް ލިބިފައިވާ ހެކިވެރިކަމެއް ފޮރުވާ އެކަން ވަންހަނާކޮށްފި މީހަކަށްވުރެ ވަކިން އަނިޔާވެރިކަން ބޮޑީ ކާކުގެ ހެއްޔޭ؟ އަދި ކަލޭމެން ތިޔަ ކުރާ ކަންކަމުން ﷲ ޣާފިލުވެވޮޑިގެން ނުވޭ. އެއީ އިސްވެ ހިނގާއްޖެ އުއްމަތެކޭ. އެމީހުންނަށްވެސް އޮތީ އެމީހުން ހޯދާގަތް ކަމެއްގެ ޖަޒާއެއް. ހަމަ ކަލޭމެންނަށްވެސް ހުރީ ކަލޭމެން ހޯދާގަތް ކަމެކޭ. އެމީހުން ކޮށް އުޅުނު ކަންކަމާ މެދަކު ކަލޭމެންނަކާ ސުވާލު ނުވެވޭ ހުއްޓޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަނެއްކާވެސް މި ޢަދާލަތު ޕާޓީގެ ޢާއްމު ޖަލްސާއެއް. ޖަލްސާ ފެށިގެން ދިޔައީ ﷲ ގެ ބަސްފުޅުން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޙަރަކާތް ފުރިހަމަކޮށްދެއްވީ އަލްޤާރީ މުޙައްމަދު ރިޔާޒް، ޢަދާލަތު ޕާޓީގެ މެމްބަރު. މިރޭ ރޭވިފަވާ ގޮތުން ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރެއްވުމަށް ޚާއްޞަ ބޭފުޅުންކޮޅެއް ހަމަޖެހިފަވޭ. އޭގެ ތެރޭގަ އަލްއުސްތާޛް އަޙްމަދު ޒަނީން އާދަމް ފަނޑިޔާރުންގެ މަޖިލީސްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ވާހަކަފުޅު ދައްކަވާނެ. ހަމައެހެންމެ އަދާލަތު ޕާޓީގެ އިސް ތަރްޖަމާނެއްގެ ހައިސިއްޔަތުން މިރޭ ތިޔަބޭފުޅުންނާ އަލްއުސްތާޛު އަސަދުﷲ ޝާފީ ވެސް މުޚާޠަބު ކުރައްވާނެ. ފަޟީލަތުއް ޝޭޚް ޙުސައިން ރަޝީދު އަޙްމަދު، އަދާލަތު ޕާޓީގެ ރައީސް، އަދި ފަޟީލަތުއް ޝޭޚް އިލްޔާސް ޙުސައިން، ޢިލްމުވެރިންގެ މަޖިލިސްގެ ނާއިބު ރައީސް، ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރުން ވެސް މިރޭ އެބައިން. ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ތިޔަބޭފުޅުންނަށް އިއްވެވީ ފަޟީލަތުއް ޝޭޚް އަޒްމަތު ޖަމީލް، މި އިންތިޚާބާ ބެހޭ ސެކްރެޓަރީ އަދި ޢިލްމުވެރިންގެ މަޖިލިސްގެ މެމްބަރު. އެންމެ ފުރަތަމަ ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާނީ އަލްއުސްތާޛު އަޙްމަދު ޒަނީން އާދަމް. بسم الله الرحمن الرحيم. والصلاة والسلام على أشرف المرسلين وعلى آله وأصحابه أجمعين. އާދެ، މިރޭ އަޅުގަނޑު މިތަނަށް ހުއްޓި ތިބޭފުޅުންނަށް ގައުމުގަ މިހާރު މި ހިނގަމުންދާ ކަންތައްތަކާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ދަންނަވަން ގަސްތުކުރަން. އާދެ، ވަޑައިގެން ތިއްބެވި ހުރިހާ މެހުމާނުންނަށް އަދި އަދާލަތު ޕާޓީ މެމްބަރުންނަށް އެނޫން ވެސް މި މަޖިލީހަށް ހާޒިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ފުރަތަމަ ފެށުމުގެ ކުރިން މިތަނަށް ހާޒިރުވެ ތިއްބެވި ބޭފުޅުންނަށާ އަދި ހާޒިރު ނުވެ ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ވާހަކަތައް ސީޑީގެ ޒަރީޢާ ނަމަވެސް އަޑުއައްސަވާ ބޭފުޅުންނަށް ދަންނަވަން. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން މިއަދު ގައުމުދެކެ ލޯބިވާ ރައްޔިތުން ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތެއް ކޮނޑުގަ އަޅައިގެން ތިބިކަން ހަނދާން ކުރަން އެބަޖެހޭ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ،